أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ ހުރިހާ ކުދިންނަށް، ރޯދަ ކުދިން މި ޕްރޮގްރާމްގެ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް މިއަދުވެސް މި ތި ކުދިންނާ ރަމީޒް މި ބައްދަލުކޮށްލީ ރޯދަ މަހުގެ 10 ވަނަ ދުވަހު، 10 ވަނަ ޕްރޮގްރާމާގެ. މުޅިން އާ މައުލޫމާތުތަކެއް މިއަދުގެ ޕްރޮގްރާމްގައި ލިބިގެން ދާނެ. އަދި މިއަދުގެ ޕްރޮގްރާމްގަ ކޮންމެސް ވަރެއްގެ ކުޑަކުޑަ ބަދަލެއް ރަމީޒުބޭގެ ފަރާތުން އައުމަކީ އެކަށީގެންވާ ކަމެއް. ކޮންމެސް ވަރެއްގެ، ރަމީޒުބޭ ކުރިން ވެސް ތިކުދިން ކައިރި ބުނެލިން، ތިކުދިން މި ޕްރޮގްރާމަށް ބޭނުންވާ ކަމެއް، ޕްރޮގްރާމްގަ ޖައްސަން ބޭނުންވާ ކުލައެއް، ބައްޓަމަށް ބަދަލެއް ގެންނަން ބޭނުން ވެއްޖިޔާމު ތިކުދިން އެކަމުގެ ޚިޔާލަށް ފޮނުވާލާށޭ. އެހެންވީމަ އެގޮތުން ރަމީޒުބޭ ލިބުނު މެސެޖެއް، ދެ މެސެޖެއް ވަރަށް ލިބުނު ގާތްގަނޑަކަށް ޖުމްލަކޮށް އެ މާނައިން އެކުލެވޭ. އެހެންނަމަވެސް، ރަމީޒުބޭ މަސައްކަތް މި ކުރަނީ މިއަދުގެ ޕްރޮގްރާމްގަ ކޮންމެސް ވަރަކަށް އެ ކަންތައްތައް ތިކުދިންނަށް ހިއްސާކޮށްލެވޭތޯ. ކޮންމެސް ހިސާބަކުން އެބަ ގެންނާނެ. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ތިޔަ ހުރިހާ ކުޑަކުދިންނަށްޓަކާ ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. ޕްރޮގްރާމް ހުށަހަޅަމުން މިދަނީ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ. މި ޕްރޮގްރާމް ދައްކާނީ ވީޓީވީންނާ، ނުވަތަ ވީޓީވީންނާ މުންނާރު ޗެނަލުން. މި ދެ ޗެނަލުން ވެސް މި ޕްރޮގްރާމް ކޮންމެ ދުވަހަކު ވެސް ހަމަ އިންޝާﷲ 4 ގަޑި ބައިގަ ކުރިއަށް ފެށިގެން ދާނެ. ގާތްގަނޑަކަށް ހަމަ ގަޑިއެއްހާއިރު ވަންދެން މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ހުރިހާ ކުދިން ވެސް މެސެޖު ކޮށްލަން ފައްޓާނީ ބަރާބަރު 4 ގަޑި 30ގަ. އެހެންނޫނީ ވާނެ ގޮތަކީ މާހިރުބޭ ވަރަށް ބޮޑަށް އުނދަގޫވާނެ. އެކަލަ މާހިރުބޭ އަބަދުވެސް ބުނޭތާ މި ތިކުދިން މާ ކުރިން މެސެޖު ކުރީމަ އެ މެސެޖުތަކެއް ނުއެއް ލިބޭ، ރްރްރްސް ލާ ބައިވަރު މެސެޖުތަކެއް ދެން އޮންކޮށްލާއިރަށް އަންނަނީ. އެހެންމަ ނޭނގޭ ކުރިން ކުރި މެސެޖެއް ފަހުން ކުރި މެސެޖެއް ބަލާކަށް. އެހެންމަ 4 ގަޑި ބައިވީމަ ނޫނީ ހަމަ 30 ހިނގާ އިރަށް ތިކުދިން މެސެޖު ކުރަން ފަށާނެ. އޭރުން މާހިރުބޭ ވެސް ތަންކޮޅެއް ފަސޭހަވެގެން ދާނެ. ދެން މާހިރުބޭ ބުނާ ވާހަކަޔަކީ މި ތިކުދިން ފޯނު ރަމީޒުބޭ މިކޮޅުން މާހިރުބޭމެން ގުޅީމަ، ކުއްޖާ ނުފެނިގެން މަންމަ ވަރަށް ބާރަށް މިހެން ދުވަން ޖެހޭ ވާހަކައެއް ނުވަތަ ބައްޕަ މިހެން ވަރަށް ބާރަށް ދުވަން ޖެހޭ ވާހަކައެއް، ކުއްޖާ ނުފެނިގެން ހޯދަން ޖެހޭ ވާހަކައެއް، އެހެން ދުވެ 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 މަންމަގެ ބައްޕަގެ މޭ ރޯދަ ވެއްޓޭއިރުވެސް ކުއްޖާ ނުފެންނަ ވާހަކައެއް. ދެން އަނެއް ވާހަކައެއް އެހެންމަ އެކަމަށް ތިޔަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުވެލަންވާނެ. ގޭތެރެ އަދި މިހެން ކުޅެން އުޅޭއިރުގަވެސް، ޕްރޮގްރާމް ބަލަން އިންނައިރުގަވެސް އަވަހަށް ފޯނާ ދިމާލަށް އާދެވޭތޯ މަސައްކަތް ކުރަންވާނެ. ނޫނީ ފަހަރެއްގަ ވެދާނެ ކުއްޖާ ޓީވީ ކައިރި، ކޮއްކޮ ޓީވީ ކައިރި އިންދާ މަންމަ ފޯނު ހިފައިގެން އެހެން ތަނަކަށް ދަނީ ކަމަށް ވެސް ދޯ. އެހެންވެސް ހަމަ ވުން އެކަހެރިގެން ވޭ. ކޮންމެއަކަސް މި ދެކަންތައް ވެސް ރަނގަޅު ކޮށްލާފަ މިއަދުގެ ޕްރޮގްރާމް ވެސް ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅޭތޯ މަސައްކަތް ކޮށްލަންވާނެ. މިއަދު ރަމީޒުބޭ ހުރީ މިހާރު ކުއްޖަކާ ގުޅިފަހެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކީކޭ؟ ޝާން. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ދޯ، ކޮން ނަމެއް ކިޔަނީ؟ ރިފްދާ. ރިފްދާ. ރިފްދާ ދޯ؟ އިސްރާ. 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 ތިގޮތި ގުޅޭތަ މިއުރާޖް ކިޔާ ކުއްޖެއް؟ ކޮއްކޮއެއް ނަމަވެސް، ދައްތައެއް ނަމަވެސް، ބައްޕައެއް ނަމަވެސް. ނޫޅޭ. އަދި ނޫޅޭ ދޯ؟ އިންޝާﷲ ދެން ލިބޭނީ މިއުރާޖް ހެން ހީވަނީ. އިނގޭ؟ މި އިސްރާ. އިސްރާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ ރަމީޒުބެއާ؟ ހުޅުމާލެ. ހުޅުމާލެ ދޯ؟ މިހާރު ކިހާ ދުވަހެއް ވެއްޖެ މާލެ ނާންނަތާ؟ ނޭނގެ. ވަރަށް ގިނަ ދުވަސް ވެދާނެހެން ރަމީޒުބެ ހީވަނީ މިހާރު މާލެ ނާދެވޭތާ ދޯ؟ ރަމީޒުބެ ވެސް ހުޅުމާލެ ނުދެވޭތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ރަމީޒުބެ ވަރަށް ގިނައިން ދާ ރަށެއް އަވަށެއް ތީ. އެހެން ނަމަވެސް ދެން މިހާރު ނުވެސް ދެވޭ ދޯ؟ މި ކޮވިޑް ކަންތައް ލީމަ. ދެން ކޮންމެ ގޮތަސް ފަހުން އަދި އިންޝާﷲ ދެވޭނެ ހުރިހާ ކުދިންނަށް ދޯ؟ އިސްރާ. ލައްބަ. އިސްރާ ދޯ، ރޯދަތަ މިއަދު؟ ރޯދަ. ރޯދަ ކުއްޖިންގެ ޕްރޮގްރާމަށް ރޯދަ ކުއްޖެއް މިހިރީ މިހާރު ގުޅިފަ. އިނގޭ؟ އެހެންވީމަ ރޯދަ ކުދިންގެ ޕްރޮގްރާމުގެ ރޯދަ ކުއްޖަކަށް ފުރަތަމަ ސުވާލު މި ދައްކާލަނީ އިސްރާއަށް. އިނގޭ އިސްރާ؟ ލައްބަ. އޯކޭ، އިސްރާގެ ސުވާލު. އިސްރާގެ ސުވާލަކީ، ކުޅަދާނަކަން ލިބިގެންވާ މީހާ އުމުރުން އެއްފަހަރު ކުރަންޖެހޭ އަޅުކަމަކީ ކޮބާ ހެއްޔޭ؟ އިނގޭ؟ ނަމާދު ކުރުން، ޙައްޖުވުން. ހާދަ އަވަހަށޭ ޖަވާބުވެސް ތި ދިނީ. ރަމީޒުބެ އަޅެ ބަލާލި، ރަމީޒުބެ އިނގޭނީ ހަމަ ބަލާލީމަ އިނގޭ. ރަމީޒުބެ ކިހާވަރަކަށް ޔަގީނެއް ނުވާނެ މިކަހަލަ ސުވާލުތަކެއް ޕްރޮގްރާމްގަ ހުންނަ. އަޅެ ބަލާލާނަން، ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ޙައްޖުވުން. ވަރަށް ރަނގަޅު، މާޝާﷲ. އިނގޭ؟ އިސްރާ. އިސްރާގެ ސުވާލުގެ ޖަވާބު ރަނގަޅު. އިނގޭ؟ އެހެންވީމާ އިސްރާއަށް ވެސް އިންޝާﷲ ސުވާލެއް މި އިނާމެއް ލިބިގެން ދާނެ. އެހެންވީމާ މި ރަމީޒްބެ މިކަންތައް ހަމަޖެހުނީމަ ހުރިހާ ކުދިންނަށް ގުޅާނަން އިނާމަށް ހަދަންވީ ގޮތެއް ބުނެލަން. އިނގޭ؟ އިސްރާ. އިސްރާޔަށް އަނެއް މިހާރު މީ ރަމީޒްބެމެން ހިފާ 10 ވަނަ ރޯދަ. އިނގޭ؟ އިސްރާގެ ކިތައް ވަނަ ރޯދަ މީ؟ 10. އިސްރާގެސް 10 ވަނަ ރޯދަ. މާޝާﷲ. މީ އިސްރާގެ އުމުރު ކިހާވަރެއް؟ ކިހާވަރެއް އިސްރާ އުމުރު؟ 5. 5ތަ 45ތަ؟ 5. 5 ދޯ؟ 40 ކަނޑާލި އެހެން ހިސާބުން. އެހެންވެ 5 އިޔާސްގެ ކުއްޖެއް ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ރޯދަ ހިފާތީ ވަރަށް މޮޅުވާނެ މާޝާﷲ. އިނގޭ؟ ހުރިހާ ނަމާދު ވެސް ކުރެވޭތަ؟ ކޮން ނަމާދެއް އެންމެ އުނދަގުލީ ކުރަން؟ މިގަޑީގެ ނަމާދު. މިގަޑީގެ ނަމާދަކީ އަސުރު ނަމާދު ދޯ ގާތްގަނޑަކަށް؟ އަސުރު ނަމާދަށް ފަހަރެއްގަ އުނދަގޫ ވެދާނެ ޕްރޮގްރާމަށް ތައްޔާރުވާން ހަދާނެ. ރަމީޒްބެ ވެސް ހަމަ އަސުރު ހަމަ ނިމޭ ގޮތަށް އަވަހަށް ނައްޓާލަނީ ތައްޔާރުވާން ވެގެން. އިނގޭ ހަމަ މިސްކިތުން އިނދެފަ އަވަހަށް ތިރިއަށް މި އަންނަނީ. އެހެންވީމާ، އިސްރާ. އިސްރާއާ އިސްރާގެ ގޯތި ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ރަމީޒްބެގެ ފަރާތުން އިނގޭ. މި ވަގުތަށް ވަކިވެދާނަމޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ހުރިހާ ކުދިން ވެސް ދެން މިހާރު މެސެޖް ކުރަން ފަށަންވީ. މެސެޖް ކުރާއިރުގަ އަބަދުވެސް މެސެޖް ކޮށްފަ ވަރަށް ބޮޑަށް ހަނދާން ކުރަން ވާނެ ފޯނަށް އަވަހަށް އަންނަ. ދެން މިއޮތީ ރަމީޒްބެ ފެށުމުގެ ކުރީގަ ނުވަތަ ފައްޓަމުން ނުވަތަ ޕްރޮގްރާމްގެ އެންމެ ކުރީބައިގަ ދައްކާލަން ޖެހޭ މުހިއްމު ވާހަކައެއް. އެއީ ކީރިތި ޤުރުއާންގެ ވާހަކަ. ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރަންވާނެ ކޮންމެވެސް މިންވަރެއް މިއަދުވެސް ވާންވާނެ، މިއަދުވެސް ކިޔާފަ މިހާރު ބައެއް ކުދިން ތިބޭނެ. އަދި ބައެއް ފަހަރަށް، އަދި ފަހަރެއްގަ ހުރެދާނެ ކަންނޭނގެ ކުއްޖަކު މިހެން ކިޔާ ނުލެވި ހަނދާނެއް ނުނެތިގެން ނޫނީ ކޮންމެސް ކަމެއް ވެގެން. ދޯ؟ އެހެންވީމާ، މިހާ ހިސާބަށް އަންނައިރުގަ ކުއްޖަކަށް ނުކިޔާ ހުރިއްޔާމު އަވަހަށް ހަތިމު ނަގައިގެން އަވަހަށް ޤުރުއާން ކިޔަވާލަން. އިނގޭ؟ އޭރުން އިންޝާﷲ އަދި ހަނދާން ކުރަންވާނެ، ޤުރުއާން ކިޔަވާ ނިމިގެން ވާނެ ވަރަށް ދުޢާ ކުރަން. އިނގޭ؟ ދުޢާ ކުރަންވާނެ، ދުޢާ ކުރާއިރުގަ އެ ރަމީޒްބެ މަތިން ވެސް ހަނދާން ކުރަންވާނެ. ރަމީޒްބެ ވެސް މިގޮތުގަ ތިކުދިންނާ އެކީގަ ގިނަ ދުވަހު ހުރެވޭތޯޔާ، ތިކުދިންނަށް ގިނަ މައުލޫމާތުތަކެއް ދޭތޯޔާ، މިކަހަލަ ހުރިހާ ކަމެއްގަ ތިކުދިން ވާން ދުޢާ ކޮށްދޭ. އިނގޭ؟ ކޮންމެސް އަނެއްކާސް ކުއްޖަކާ ގުޅޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އީނާ. އީނާ. އީނާ ކިހިނެއް ހާލު؟ ރަނގަޅު. އީނާއަށް ކިތައް ރޯދަ މިހާރު ހިފިއްޖެ؟ ހަތަރު. ހަތަރު ރޯދަ މިހާރު ހިފިއްޖެ، މާޝާﷲ. އީނާގެ އުމުރުން މިހާރު ކިތައް ރޯދަމަސް އީނާއަށް ބައްދަލުވެއްޖެ؟ ހަތަރު. ހަތަރު ރޯދަމަސް ހަތަރު އަހަރު. އަ؟ 4 އަހަރު. 4 އަހަރު ވީ. އެހެންވީމަ އަހަރަކަށް ރޯދަ މިހާރު މި ހިފުނީ ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. ބަރާބަރު. އެހެންވީމަ މި ހަދަންވީ ގޮތަކީ މިއަންނަ އަހަރު ވާނެ ފަސް ރޯދަ ހިފަން ކޮންމެހެން ހަދާފަވެސް. އިނގޭ؟ ހަތަރު ރޯދަމަސް ބައްދަލުވިއިރު މިއަދު މިއޮތީ އީނާގެ ހަތަރުވަނަ ރޯދަ މިހާރު މި ހިފަނީ ދޯ؟ ރަނގަޅުތަ؟ ބައްޕާ. ވަރަށް ރަނގަޅު އިނގޭ. މިހާރު އީނާއަށް މިއޮތީ ވަރަށް އެހެން ކަހަލަ މަސައްކަތެކޭ އިނގޭ. އެކަ ރަމީޒްމެން ފޮޓޯއެއް ދައްކާލާ މިހެން ފަހަރަކު އެއްޗެއް ފަހަރަކު އެއްޗެއް މިހެން ދާގޮތަށް މިހެން ހަދަމެއްނު ދޯ؟ އޭގެ ފޮޓޯއެއް މިފަހަރު މިއޮތީ އިނގޭ. ތައްޔާރުތަ؟ އޯކޭ، ދައްކާލާނީ އިނގޭ. މިފަހަރު މި އޮތީ ވެސް ފާޑަކަށް ގޮޅިތައް ވެސް މިގޭ. މާހިރުބެ ނޭނގެ މިހެން ހަދާފައި ގޮތެއް ވެސް ރަމީޒްބެއަކަށް. އަޅެ ބަލާލާނަން އިނގޭ ފަހަރަކު އެއްޗެއް މިހެން ދާއިރު. ފިއްސެއް ކަންނޭނގެ ދޯ؟ ކޮންމެސް ކުއްޖެއްގެ އިސްތަށިގަނޑަކާ ސަބަ ވައްތަރުވޭ. ފަހަރަކު އެއްޗެއް ފަހަރަކު އެއްޗެއް. މިހާރު ވައްތަރުވޭ އަނެއްކާ ގަޔަކާ ވެސް. އަނެއްކާސް ކޮންމެސް އެހެން އެއްޗެއް. މިހާރު އެބަ ފަޔެއް ހެން ވެސް އެބަ ހީވޭ ކޮންމެސް ޖަނަވާރެއްގެ. ކޯޗެއްބާ؟ ކޯޗަކާތަ ވައްތަރީ؟ އީނާ؟ އީނާ؟ ލައްބަ. ކޯންޗެއްތަ މީ؟ ކޯންޗަކާ ވައްތަރުވަނީ މީތި؟ އަސް. އަސް. ރަމީޒްބެ އިނގޭނެ އަޅަ މޫނު ބަލާލީމަ އަހެއްތޯ. އަހެއް، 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 އަހެއް. ކިރިޔާ ރަމީޒްބެ މި ދިމާވީ ދޯ. ހާދަ ރީތި އަހެކޭ ދޯ މީ. އަސް ދުއްވާ ހިތްވޭތަ؟ އީނާ؟ އަސް ދުއްވާ ހިތްވޭ؟ އަސް ދުއްވިންތަ ދުވަހަކުވެސް؟ އަދި ނުދުވަ. ރަމީޒްބެ ދުއްވީމޭ އަސް. ވަރަށް މަޖާ އެއްޗެއް އަސް ދުއްވާލުމަކީ އިނގޭ. ވާނެ ކޮންމެސް ދުވަހަކުން މި ރާއްޖޭން ބޭރަށް ދެވޭ ދުވަހަކު ކޮންމެ އަސް ހުންނަ ތަނެއް ވެއްޖިޔާމު އަސް ދުއްވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. ވަރަށް މަޖާވާނެ. ލައްބަ. އެހެންވީމާ ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނަން. އިނާ ގުރުއާން ކިޔަވަނީ. އިނާ ގުރުއާން ކިޔަވަދޭނަން. އޯކޭ، ފައްޓާ އަވަހަށް. އެހެންވެއްޖާ ރަމީޒު އިތުރު ވާހަކަވެސް ނުދައްކާނެ، ހަމަ ހުއްޓާލެ ހުންނާނެ އިނގޭ. އާ، ފައްޓާ. އާ، ފައްޓާ. މަދަހައެއްތަ ގުރުއާންތަ ކިޔަވަދޭނީ؟ މަދަހަ. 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 ރަމީޒް ބޭ ގުރުއާން ވާހަކަ ބުނެ. އޯކޭ، ހިނގާ ފައްޓާ. ވަން، ޓޫ، ތްރީ، ފައްޓާ. ފައްޓާ. ކޮން މަދަހައެއް ކިޔާދެނީ؟ އާ، ފައްޓާ، އާ، ފައްޓާ، އާ، ފައްޓާ. އެހެން ކުދިން މިހާރު ތިބޭނެ ވަރަށް ބޮޑަށް ލަސްވެގެން އިނގޭ، އަވަސްކޮށްލާ. ބަނަވާ ދިރިކަން އޮނަވެހި ކޮވިޑުން ދުނިޔެ ވަށާލީ މި ވަބާ. އަސްތަކާ އުފުލާލަނީ އަދުގެ މިހާ ފެނިފާ. މާތް ހަވަން ހުޅުވަނީ ހާލަތުން މިދޫ ފަޅުވެފާ. މަގުތަކާ މިސްކިތާ ގައުމުތައް ވަނީ ބަންދުގާ. ބަނަވެ އަތިރިކަން އޮނަވެހި ކޮވިޑުން ދުނިޔެ ވަށާލީ މި ވަބާ. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި ކިޔާލި އިނގޭ. ތި ވަރަށް ފަހުގެ މި ކޮރޯނާޔާ ގުޅިގެން ކުއްޖެއް ހަދާފަ ޅެމެކޭ ދޯ. ވަރަށް ރީތި މާޝާﷲ އިނގޭ. ދެން ރަމީޒް ބޭ ގޮވާ އެކަމަކު އެއްވާހަކަ އަދި އިނގޭ. ދެން މިހާރު އެހާ ބޮޑަށް ކޮވިޑުގެ ވާހަކަ ނުދައްކާ، ކޮވިޑުގެ ވާހަކަ އެހާ ބޮޑަށް ނުބަލާ، އާއްމު ދިރިއުޅުމުގަ ހަމަ އަނެއް އީނާ ކުރިން ވެސް އުޅެވޭ ގޮތަށް ގޭތެރޭގަ އުޅެވޭތޯ މަސައްކަތް ކުރަންވީ އިނގޭ. މިހާރު ވަރަށް ގިނައިން އެ ވާހަކަ އެބަ ދެއްކޭނެ. ދެން އެކުދިން އެ ވާހަކަ ދައްކާ ކުދިން މަބްރޫކު ބޭބެމެން ހަމަ މައުލޫމާތު ދޭނެ މަންމަމެންނަށާ ބައްޕަމެންނަށާ ހުރިހާ ކުދިންނަށް އިނގޭ. އީނާ. ގުރުއާން ވެސް ދަސްކުރާތި އިނގޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު ކުއްޖެއް. މެހެމަ ރަމީޒް މިވަގުތަށް ވަކިވެލާނަމޭ އިނގޭ. އަދި މަދަހައެއް ކިޔާ. އަދި މަދަހައެއް ކިޔާލަން. ރަމީޒް ބޭ އަދި އެހެން ކުއްޖަކަސް މަދަހައެއް ކިޔަން ޖެހޭނެ ފުރުސަތު ދޭން ދޯ. އެހެންމަ ދެން އެހެން ދުވަހަކުން އަޅެ މަދަހައެއް ވާނެ ކިޔާލަން އިނގޭ. ތީތި ބަހައްޓައްޗޭ ހަނދާނުގަ އިނގޭ. ރަމީޒް ބޭސް މިއަދު އެބައޮތޭ ތިކަހަލަ ހަދިޔާ ތި ކުދިންނަށް އިނގޭ އިންޝާﷲ. ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ހަދިޔާ. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލައިގެން މިހާރު ކުރިއަށް ގެންދެވިދާނެ. ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ ފޯނަށް ވަރަށް އަވަހަށް އަންނަން. އޭރުން ގިނަ ކުދިންނަށް ގުޅާލެވޭނީ. ދެން ރަމީޒް ބޭ ދެން ބުނެލަން އޮތް ވާހަކަޔަކީ މަދަހައެއް ކިޔާލަން އޮތަސް، ޤުރުއާން ކިޔަވާލަން އޮތަސް، ޅެމެއް ކިޔާލަން އޮތަސް، އެންމެ ކުރީބާގަ ރަމީޒް ބޭ ކައިރި ވާހަކަ ބުނެލަން ވާނެ އިނގޭ. އޭރުން ރަމީޒް ބޭ އެ ފުރުސަތު ލިބިގެން ދިނީމަ ހުރިހާ ކުދިންނަށް އަޑުއިވިގެން ދާނެ މި ޕްރޮގްރާމުގެ މެދުވެރިކޮށް ތި ކުދިންގެ މަދަހަޔާ، ޤުރުއާން ކިޔެވުމާ، ބަނދި ކިޔުމާ މި ހުރިހާ އެއްޗެއް އިނގޭ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ރަމީޒް ބޭ ޕްރޮގްރާމްގެ ވާހަކަ ކުރިއަށް ގެންދާނަން. އެއީ ރަމީޒް ބޭ އެންމެ ބޮޑަށް ދައްކާލަން ބޭނުން ވާހަކަޔަކީ ތިޔަ ހުރިހާ ކުދިންނަށް މި ރަމަޟާން މަހުގަ ކީރިތި ޤުރުއާން ކިޔަވަން ހަނދާން ކޮށްދިނުން. މި ޕްރޮގްރާމްގަ ރަމީޒް ބޭ އެންމެ ބޮޑަށް ކުރާ އެއްކަމަކީ އެއީ، ތިޔަ ހުރިހާ ކުދިންނަށް މިއަދާ ހަމައިން އަންނައިރުގަ ޤުރުއާން ކިޔަވާ ނުލެވި އޮވެއްޖެއްޔާމު، ކޮންމެސް މިންވަރެއް ކިޔަވާ ނުލެވި އޮވެއްޖެއްޔާމު، އަވަހަށް ގޮސް ހަތުމު ހިފައިގެން އައިސް ރީތިކޮށް އިށީނދެލައިގެން އަދި ގުޅުމުގެ ކުރީގަ ކޮންމެސް މިންވަރެއް ކިޔަވާލުން. މިސާލަކަށް ރަމީޒް ބޭ ޕްރޮގްރާމް ނިމުނީމަ، ދެން އަދި ކިޔަވާލަން އޮތަސް، އަދިވެސް އޮންނާނެ ގާތްގަނޑަކަށް އިރުއޮއްސުމާ ދޭތެރޭގަ ވަރަށް ގިނަ އިރު. އެކަމަކުވެސް ފަހަށް އެއްވެސް ކަމެއް ނުބާއްވާ، ހުސްވަގުތު އޮތް ވަގުތު ބަލާފަ، އެ ވަގުތުގަ އެކަން ކޮށްލުމަކީ އެއީ ބުއްދިވެރިންގެ ގޮތަކީ. އެއްވެސް ކަމެއް ފަހަށް ނުބާއްވާނެ، ވަގުތު ހޯދައިގެން، ވަގުތު ވީވަރަކުން، ވަގުތު އޮއްވާ އެ ކަމެއް ކުރުމުގެ ސަގާފަތް ވާނެ ދިރުވަން. އެ އާދަ، ރީތި އާދަ ވާނެ ދިރުވަން. ކޮންމެއަކަސް ރަމީޒް ބޭ މިއަދުގެ ޕްރޮގްރާމްގައި ތިޔަ ހުރިހާ ކުދިންނާ ވާހަކަ ދައްކަމުން ދާއިރުގަ ދެން ރަމީޒް ބޭ އެންމެ ބޮޑަށް ހަނދާން ކޮށްދޭން އޮތް ވާހަކަޔަކީ މި ވަގުތު ރަމީޒް ބޭ މި ހާލަތުން އެއްވެސް ކުއްޖަކު އެހާ ބޮޑަށް މި ކޮވިޑުގެ ތެރެއަށް ނުވަތަ މި ކޮރޯނާ ވައިރަސްގެ ތެރެއަށް ހުރިހާ ކުޑަކުދިން އެހާ ބޮޑަށް ނޫޅޭނެ. ދެން މަންމަމެން ބައްޕަމެން އޭގެ ޚަބަރު ބަލާފަ ހަދަންވީ ގޮތެއް ކުދިންނަށް ކިޔާދޭނެޔޭ. ކުދިން އެހާ ބޮޑަށް އޭގެ ތެރެއަށް ނުވަންނާށޭ. އެއީ ތިކުދިންގެ އާއްމު ދިރިއުޅުމުގަ ކުރަންޖެހޭ ހުރިހާ ކަމަކަށް މިހާރު ތިކުދިން ދާން މިހާރު މިއޮތީ ޖެހިފަޔޭ. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ހަމަ ކުރީގަ ގޭތެރޭގަ މިހެން ކުޅެލާ އުޅެލާނެ. ދެން ކޮންމެސް ކުއްޖަކާ މިހެން އެކީގަ މިހެން ކޮންމެސް އެއްޗެއް ކުރަހާލާ، ބަތްކައްކާ ކުޅެލާ، ގޭމް ކުޅެލާ، މިކަހަލަ ކަންތައް ކޮށްލާނެ. އެހެންވީމަ މިހާރު އެ ހާލަތަށް ހުރިހާ ކުދިން ދާންވީ އިނގޭ. ދެން އެއްގޮތަކަށް ވެސް އެހާ ބޮޑަށް މި ވާހަކަ، ކޮވިޑްގެ ވާހަކަ އެހާ ބޮޑަށް ނުބަލާނެ އިނގޭ. އެހެން ނޫނީ މާބޮޑަށް އެކަމަށް ވިސްނަން ހަދާން އެހެން ހުރިހާ ކަމަކުން ހަނދާން ނެތިގެން ފިލާވަޅުތައް ހަނދާން ނެތި ނުކީ މިކަހަލަ ކަންތައް ވެދާނެއްނު. އެހެންވެގެން ރަމީޒްބެ މި އެހާވަރަށް މި ޕްރޮގްރާމްގެ އެވާހަކަ މި ހަނދާންކޮށްދެނީ އިނގޭ. އެއްގޮތަކަށް ދެން އެހާ ބޮޑަކަށް އެވާހަކަ ނުބަލާނެ. ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރާނީ އާންމު ދިރިއުޅުމުގަ ރަމީޒްބެމެން ހުރިހާ ކުދިން އުޅުނު ގޮތަށް އުޅެން މަސައްކަތް ކުރާނެ. ކޮންމެ ގޮތެއް ވެސް ތަފާތަކެއް ހުރެދާނެ. އެހެން ނަމަވެސް ވީހާވެސް ބޮޑަށް ބެލެނިވެރިން ވެސް މިކަމަށް މަސައްކަތް ކޮށްދިނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް މިވަގުތަށް. އެހެން ނޫނީ ފަހަރުގަ ކުދިންނަށް ނަފްސާނީ ކޮންމެސް ވަރެއްގެ ގެއްލުމެއް ލިބިދާނެތީވެ. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ކުއްޖަކާ ގުޅިފަ ހުރީ މިވަގުތު ރަމީޒްބެ އަޑު ނީވިގެން މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ސާރާ. އާރާ؟ ސާރާ؟ ސާރާ ކިޔާ ކުދިންނާ ވަރަށް ގިނައިން ގުޅޭ ރަމީޒްބެއާ ދޯ؟ ސާރާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ. ހުޅުމާލެ ދޯ؟ މިހާރު ސާރާގެ އުމުރު ކިހާވަރެއް؟ 4. ދެންމެގެސް ރަމީޒްބެ 4 އިޔާސްގެ ކުއްޖަކާ ގުޅިއްޖެ އިނގޭ. އެއީ ދަންނަ ކުއްޖެއްތަ؟ ނޭނގެ ދޯ. އެހެން އަދި 4 އިޔާސްގެ ބައިވަރު ކުދިން ތިބޭނެ ދޯ. ރަމީޒްބެސް މިހާރު މިހިރީ 4 އިޔާސް ވެފޭ އިނގޭ މިހާ ހިސާބަށް އައިއިރުގަ. އެހެންވީމަ ރަމީޒްބެސް އަދި ކިރިޔާތަ މި ފެނުނީ ދޯ. އެހެންވީމަ ހިނގާ ސުވާލު ބަލާލާ ދެން ވާހަކަ ދައްކާލާނީ ދޯ. އަދި ފަހުން އެބައޮތޭ އެހެން ވާހަކައެއް އިނގޭ. ސުވާލު ބަލާލާނަން. ސުވާލަކީ، ޤުރުއާން ހިތުދަސް ކުރާ މީހުންނަށް ނުވަތަ ހިތުދަސް މީހުންނަށް، ހިތުދަސް މީހުންނަށް އިނގޭ، ޢަރަބި ބަހުން ކިޔަނީ ކީކޭ ހެއްޔޭ؟ އަލް ޙާފިޡް، ކިތާބު، ޤަލަމް. ޤުރުއާން ހިތުދަސް، ހާ އެއީ ހާ، އަލް ޙާފިޡް ދޯ؟ ޙާފިޡާޔާ ޙާފިޡު އަޅެ ބަލާލާނަން ރަމީޒްބެ އިނގޭ. ރަމީޒްބެ ހަމަ ކުރިންވެސް ބުނިހެން ބަލާލީމަ ނޫނީ ރަމީޒްބެއަކަށް ނުވެ ޔަގީނެއް ނުވެ ވާނެ. ބަލާލާއިރުގަ ޖަވާބު މިއޮތީ ޙާފިޡް، އެއީ ހާގަ މިއޮތް ޖަވާބު. އެހެންވީމާ ސާރާގެ ޖަވާބު ރަނގަޅު. ސާރާ؟ ލައްބަ. ރަނގަޅު ޖަވާބު، ޖަވާބު ރަނގަޅު ކުރި ހުރިހާ ކުދިންގެ ލިސްޓުގެ ތެރެއަށް ސާރާވެސް މިއައީ މިހާރު. އިނގޭ؟ އަލްޙަމްދުލިއްލާހް. މާޝާﷲ، އަލްޙަމްދުލިއްލާހް. ސާރާ ދެން މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް އެއްވެސް ކަމެއް ކޮށްލަ ދޭނަންތަ؟ ހަދިޔާ ދޭނަންތަ؟ ސާރާ؟ އެހެން ފަހަރަކު ކީކޭ؟ ގުރުއާން. ގުރުއާން ކިޔަވާދޭނީ. ގުރުއާން، ގުރުއާން. އޯކޭ، ފައްޓާ އިނގޭ. بسم الله الرحمن الرحيم. ފައްޓާ. ކޮން ސޫރަތެއް ކިޔާނީ؟ تبت يدا أبي لهب وتب، ما أغنى عنه ماله وما كسب، سيصلى نارا ذات لهب، وامرأته حمالة الحطب، في جيدها حبل من مسد. މާޝާﷲ، ވަރަށް ރީތި ކިޔަވާލި އިނގޭ. އެހެންވީމަ ރަމީޒްބެ މި ކުރިންވެސް ބުނެލީމެއްނު ދޯ، ޤުރުއާން ކިޔަވާ ކުދިން، މަދަހަ ކިޔާ ކުދިން މިގޮތަށް އޮވެއްޖެއްޔާ ރަމީޒްބެ ކައިރި ބުނެލަން ވާނެ އިނގޭ. ވަރަށް ވަރަށް އުފާކޮށްފިން ސާރާ ދިމާވީމަ އިނގޭ. ސާރާ ވާނެ އަދި އެހެން ދުވަހަކު ރަމީޒްބެއާ ބައްދަލު ކުރެވޭތޯ ބަލަން އިނގޭ. ހުރިހާ ސާރާތަކެއް އެއްކޮށްލާ ރަމީޒްބެ ވަނީ ޕްރޮގްރާމް ހަދަން މިހާރު އިނގޭ. އެހެން މިވަގުތަށް ވަކިވެލާނީ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް ރަމީޒްބެމެންގެ މި ޓީމްގެ ފަރާތުން އިނގޭ. ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިން މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލާފަ ހުރިހާ ކުދިން ވެސް ވާނެ މި ފޯނު މިކޮޅުން ގުޅާލާތޯ އިންތިޒާރު ކުރަން. ވަރަށް އަވަހަށް ފޯނަށް ޖަވާބު ދޭ. އޭރުން މިހާރު މިދާ ވަގުތުކޮޅު ވެސް ކުޑަވެގެން ދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާފަ، ބައްޕަ ކައިރިވެސް މަންމަ ކައިރިވެސް ބުނާތި ވަރަށް އަވަހަށް ވާނެ މިކޮޅަށް އަންނަން. އެހެން ނޫނީ ވަރަށް ގިނަ ކުދިން އިންތިޒާރު ކުރަމުންދާ ވަރަށް ގިނަ ކުދިންގެ ވަގުތުކޮޅެކޭ ގެއްލެނީ. ދޯ؟ އެހެންވީމަ އަނެއްކާވެސް ރަމީޒްބެ ޕްރޮގްރާމް ކުރިއަށް ދާނެ. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ކުދިންނަށް މި ރަމަޟާން މަހުގެ ހަވީރުގެ ވަގުތުކޮޅު މިހާ ހިސާބަށް އަންނައިރު ތިކުދިން ތިބޭނީ ވަރުބަލިވެގެން ގޮސް ވަރަށް މިހެން އެހެން ކަހަލަ ވެފަ ބައެއް ކުދިން ތިބޭނީ. އަނެއްބައި ކުދިން ތިބޭނީ ވަރަށް ވަރުގަދަ ކުދިން. އެހެންވީމަ އެކި ކުދިން އެކި ގޮތަށް ވާނެ، ވަރުބަލި ކުދިންނަށާ ވަރުބަލި ނޫން ކުދިންނަށް ހުރިހާ ކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް އިނގޭ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅެން މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ރައު. ރައު. ރައު ދޯ؟ ރައުން. ރައުމް. ރައުމް. މީމް ދޯ؟ ދެތުންފަތް ޖައްސާ ރައުމް. ރަނގަޅުތަ؟ މީމު ދޯ ފަހަތުގަ؟ ރަމީޒް ބެ ހީވަނީ މި ޓީވީން ހެން ތި އަނެއް ބަލަނީ ދޯ؟ ޓީވީން ބެލިޔަކަސް ރަނގަޅުވާނެ، އެކަމު ޖަވާބު ދީފަ ވާހަކަ ދައްކާނީ ފޯނު. އިނގޭ؟ އޭރުން އަވަސްވާނެ. ޓީވީ ހަމައެކަނި ބައިންދާނީ ސުވާލު ބަލާލަން. އިނގޭ؟ އޯކޭތަ؟ އޯކޭ. އޯކޭ. އެހެންމެ ފުރަތަމަ ސުވާލު ދައްކާލުމުގެ ކުރީގަ ރަމީޒް ބެ ބުނެލަން އޮބޭ އެއްވެސް ކަހަލަ ހަދިޔާއެއް އޮބެއްތޯ، އޭރުން ދެން ރަމީޒް ބެ ސުވާލު ދައްކާލަންތޯ ނުދައްކާލަންތޯ ވެސް އިނގޭނީ. މާ ރަނގަޅު ހަދިޔާއެއް އޮތީ ރަމީޒް ބެ ސުވާލު ނުވެސް ދައްކާނެ. ކިހިނެއް ހަދާނީ؟ އޮބެއްތަ؟ ނޭ. އަޅެ ހިނގާ ސުވާލު ބަލާލާ އެހެން ވެއްޖެ. އިނގޭ؟ ސުވާލު ބަލާލާނަމޭ. ސުވާލުގަ މިއޮތީ ރަމަޟާން މަހަކީ ކެއުމުގެ މަހެއް، އަޅުކަމުގެ މަހެއް، ކުޅިވަރުގެ މަހެއް. ރަމަޟާން މަހަކީ ހާ ކެއުމުގެ މަސް، ށަވިޔަނި އަޅުކަމުގެ މަސް، ނޫނު އަޅުކަމުގެ މަސް. އަޅުކަމުގެ މަސް އެއީ ށަވިޔަނި. ދޯ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ. ށަވިޔަންޏާ ދިމާވޭތޯ ބަލާލާއިރުގަ ށަވިޔަނިން ދިމާވޭ. ދޯ؟ މާޝާﷲ. އެހެންމަ ކެއުމުގެ މަހެއް ނޫން މީކީ ދޯ؟ ކުޅިވަރުގެ މަހެއްވެސް ނޫން މީކީ ދޯ؟ އެހެންވެގެން ރަމީޒް ބެ ބުނީ މި މަހަކީ އަޅުކަމުގެ މަސް، އަޅުކަމުގެ ގޮތުން ޤުރުއާން ވެސް ވީހާވެސް ގިނައިން ވާނީ ކިޔެވޭތޯ ބަލަން. އިނގޭ؟ އޯކޭ؟ މިހާ ހިސާބަށް އައިއިރުގަ އަނެއް ޤުރުއާން މިހާރު ކިހާ ހިސާބެއްގަ ތި އުޅެނީ؟ މާއިދާ ސޫރަތުގަ. މާއިދާ ސޫރަތުގަ، މާޝާﷲ. އެހެންވެއްޖެ ހަމަ ފުދޭވަރަކަށް ކުރިއަށް އާދެވިފަ ތިހިރީ. އިނގޭ؟ އެހެންވީމަ އުއްމީދު މިކުރަނީ ހަމަ ތިގޮތަށް ކުރިއަށް ދާނެ ކަމަށް. އިނގޭ؟ ރަމަޟާން މަސް ނިމުމުގެ ކުރީގަ ޖެހޭނެ ހަތިމު އެއްކޮށް ނިންމާލަން. އިނގޭ؟ އޯކޭ. އޯކޭ، ބަރާބަރު. އެހެން ރަމީޒް ބެ މިވަގުތަށް ވަކިވެލާނަން އެހެން ކުއްޖަކަށް ފުރުސަތު އެރުމަށްޓަކާ. އިނގޭ؟ ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް. އިނގޭ؟ އޯކޭތަ؟ އޯކޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް. އެސްއެމްއެސް ކޮށްލާފަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ. ރަމީޒް ބެ މިވާހަކަ ވަރަށް ގިނައިން ތަކުރާރު ކުރަން، ވަރަށް އަވަހަށް ފޯން ނަގާތޯ. އެހެންނޫނީ މާހިރުބެ ވާގޮތަކީ މާހިރުބެ ބައެއް ފަހަރަށް ރޯދަ ވެއްޓޭއިރުގަސް ކުދިން ރޯދަ މި ފޯން ނުނަގާ. މާހިރުބެ މި ހުންނަނީ ކުޑަކޮށް އަނެއް މިގަޑީގަ ހުންނާނެ އެހެން ކަހަލަ ގޮތެއްވެފަ ކުދިންނަށް މާ ގިނައިން ގުޅަން ޖެހޭތީވެ. އެހެންވެގެން ފޯނު ނުނެގީމަ ވަރަށް މާހިރުބެ އެންމެ ދެރަވަނީ. އެހެންވެގެން ހުރިހާ ކުދިން ވެސް ވަރަށް އަވަހަށް ޖެހޭނެ ފޯނު ނެގޭތޯ މަސައްކަތް ކުރަން. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ރަމީޒްބެ ކުރިއަށް ބުނެލަން އޮތީ މިހާރު މިއޮތީ ރަމަޟާން މަހުގެ 10 ދުވަސް ގޮއްސަ. ރަމަޟާން މަހުގެ ދެން 30 ކަމަށް ރަމީޒްބެ ބަލަމާ ހިނގާ، 29 ވިޔަސް ގާތްގަނޑަކަށް ތިންބައިކޮޅު އެއްބައި މިހާރު މިއޮތީ ނިމިފަ. ދެން މިއޮތީ ބާކީ ދޭއް. ދޯ؟ ބާކީ ދޭއް މިހާރު މިއޮތީ ވަރަށް އަވަހަށް އެ މީގެ ތެރެއިން ވެސް ވަން ހިނގާދާނެ. އެހެންމަ ވަރަށް ބޮޑަށް އަޅުކަމާގެން ހުރިހާ ކުދިން އުޅެންވާނެ. ކޮންމެއަކަސް މިހާރު މިއޮތީ އަނެއްކާވެސް ކުއްޖަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖެއް މީ؟ ނާޔާ. ނާޔާ. ނާޔާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލޭގެ މާފަންނު؟ މާފަންނު. މާފަންނު ދޯ. މީ ނާޔާ ކޮން ސްކޫލެއްގަ އުޅެނީ؟ އަމީނިއްޔާ ސްކޫލް. މާފަންނުން މައްޗަންގޯޅި ހުރި ސްކޫލަކަށް އަންނަނީ ދޯ؟ އެހެން އުނދަގޫތަ މިހެން ވަރަށް ގަޑި ޖެހި ވެދާނެ ފަހަރެއްގަ މާ ދުރުން އަންނަން ހެދީމަ. ގަޑި ޖެހޭތަ ސްކޫލަށް؟ ބައެއް ފަހަރު. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ގަޑި ނުޖެހިވޭތޯ. އިނގޭ؟ ގަޑި ޖެހުމަކީ އެއީ ވަރަށް އަނެއްހެން ދެން ހަޑިކަމެކޭ ރަމީޒްބެ ބުނެވޭނީ. އިނގޭ؟ އަނެއްހެން އެހާ ރަނގަޅު އާދައެއް ނޫން. ދެން ބައެއް ކަމެއް ދިމާވެގެން ބައެއް ފަހަރަށް ދެން އެހެން އުޅުމުގެ ތެރޭގަ ގަޑި ޖެހިލަފާނެ. އެކަމު ބައެއް ކުދިން އުޅޭނެ ދެން ހަމަ އާންމުކޮށް ގަޑި ޖެހޭ ކުދިން. އެހެންވެގެން ނުވާނެ. އިނގޭ؟ ވަރަށް ބަރާބަރަށް ގަޑިއަށް ދާންވާނެ، ގަޑިއަށް ގެއަށް އަންނަންވާނެ، ގަޑިއަށް ނިދަންވާނެ، ގަޑިއަށް ކާންވާނެ. އިނގޭ؟ ލައްބަ. ގަޑިއަށް ވަރަށް ބޮޑަށް ވަގުތޭ ބުނިޔާ ކަންނޭނގެ ރަނގަޅުވާނެ ދޯ؟ ލައްބަ. ނާޔާ. ލައްބަ. ނާޔާގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ. ވަރަށް މުހިއްމު ސުވާލެއް މިހާރު މިއޮތީ. ލައްބަ. ސުވާލުގަ ލިޔެލާފަ މިއޮތީ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައިވާ ގޮތުގަ ހިނިތުންވުމަކީ ވެސް އެއްގޮތަކަށް ވެސް އަޅާ ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. ހާގަ މިއޮތީ، ށަވިޔަނީގަ މިއޮތީ ޞަދަޤާތެކޭ، ނޫނުގަ މިއޮތީ މީހުންނަށް އުނދަގޫވާނެ ކަމެކޭ. މިތަނުން ކޮބާ ރަނގަޅު ގޮތަކީ؟ ޞަދަޤާތެއް. ޞަދަޤާތެކޭ އެއީ ށަވިޔަނި. ދޯ؟ ލައްބަ. ބަލަ ބަލާލާނަމޭ އިނގޭ. މާޝާﷲ. ހިނިތުން ވުލުމަކީ ވެސް ޞަދަޤާތެކޭ ދޯ؟ އެހެންވީމަ ހާދަހާ މި ބައިވަރު ސަވާބެއް ރަމީޒް ބޭމެންނަށް ލިބޭނެ ދޯ؟ އެބަ. ދެން މިސާލަކަށް ހިނިތުން ވެލުމުގެ ގޮތުން އަނެއް ނާޔާ މިސާލަކަށް މި ކުއްޖަކާ މިހެން ދިމާވި، ރައްޓެއްސަކާ ދިމާވި. ދިމާވެ އެކުއްޖާ ހިނިތުންވުމުގެ ކުރީގަ، އެކުއްޖާ ސަލާން ގޮވުމުގެ ކުރީގަ ނާޔާ ވާނެ އެކަން ކުރަން. އިނގޭ؟ އޭރުން އަދި މާ ރަނގަޅުވާނެ. އިނގޭ ނާޔާ؟ ނާޔާ ހަދަން ޖެހޭނެ ގޮތަކީ، އެންމެ ފުރަތަމަ ސަލާން ގޮވާ ކުއްޖާ ދެކުދިން މިހެން ބައްދަލުވާ ރައްޓެއްސަކާ ވިޔަސް، މި ފުރަތަމަ ބައްދަލުވާ އެންމެ ފުރަތަމަ ސަލާން ގޮވާލާ ކުއްޖާ ވާނެ ނާޔާ ވާން. އިނގޭ؟ ވަރަށް ރަނގަޅުވާނެ އޭރު. އިނގޭ އިންޝާﷲ. އިނގޭ؟ ނާޔާ. ނާޔާ ޕްރޮގްރާމަށް އެއްވެސް ހަދިޔާއެއް އޮވެތަ؟ ޤުރުއާން ކިޔަވާ. ޤުރުއާން ކިޔަވާދޭނެ. މައްސަލައެއް ނެތް. ހިނގާ ފައްޓަމާ ދޯ އައުޒު ކިޔާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى، والليل إذا سجى. ما ودعك. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. وأما ކުރިއަށް، ކުރިއަށް. وأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. މާޝާﷲ. ނުބަލާތަ ތި ކިޔަވާލީ؟ ނުބަލާ ތި ކިޔަވާލީ ދޯ؟ ރަމީޒްބެ ހީވެއްޖެ ނުބަލާހެން ތި ކިޔަވާލީ. އަދި ބޮޑަށް ފަރިތަކޮށްލީމަ އަދި ވަރަށް ރީތިވާނެ ކިޔަވާލީ. އިނގޭ؟ މާޝާﷲ، ވަރަށް ރީތި ކިޔަވާލީ. ރަމީޒްބެ އެހެން ކުއްޖަކަށް ފުރުސަތު އެރުމުގެ ގޮތުން މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ، ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާފަ، މެސެޖް ކޮށްލާނީ ހުރިހާ 10 އަހަރުން ދަށުގެ ހުރިހާ ކުދިން މެސެޖް ކޮށްލާނީ، މެސެޖް ކޮށްލާފަ ހުރިހާ ކުދިން ވެސް ވާނެ މި ފޯނަށް އިންތިޒާރު ކުރަން. ވީހާސް އަވަހަކަށް ރަމީޒްބޭމެންނަށް އޭގެ ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަން. އެއީ މާހިރުބެ ކުދިންނަށް ގުޅަމުން ދާއިރުގަ ބައެއްފަހަރަށް ކުޑަކުޑަކޮށް އެބަ އުނދަގޫވޭ ކުދިންނާ ތަންކޮޅެއް ލަހުން ގުޅޭތީވެ. އެހެންވީމަ. ކޮންމެއަކަސް ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، ރަމަޟާން މަހުގެ ތިންބައިކުޅަ އެއްބައި މިހާރު މިވަނީ ގާތްގަނޑަކަށް ނިމިފައޭ. ދެން މިހާރު މިއޮތީ ބާކީ ދެބައޭ. މި ދެބައިވެސް ވަރަށް އަވަހަށް ހިނގާދާނެ. މީގެ ތެރެއިން އެއްބައި ހަމަ ހިނގާދާނެ ވަރަށް އަވަހަށް ނިމިގެން. އެހެންވީމަ ދެން އޮންނާނީ ބާކީ އެއްބައި. އެބައިވެސް ހަމަ ހިނގާދާނެ. ކީކޭ ބުނާނެ ހަމަ ލޯ މަރާލާ، ލޯ ހުޅުވާލާހާ އަވަހަށް. ރަމީޒް ބުނަމުން އުޅޭ ވާހަކަޔަކީ މި ވަގުތުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހުރިހާ ކުދިން ހިފަންވާނެޔޭ. މިހާރު 10އިން އެދިޔައީއޭ، ދެން އޮތީ ބާކީ 20އޭ. 10އެއްގަ ނުކުރެވުނު މަސައްކަތް އިތުރަށް މިއޮތް 10އެއްގަ އަދި އެއްވަރެއް ގަދައަށް ކޮށްލެވޭނެ. މިސާލަކަށް، ދެންމެގަ ކުއްޖަކާ ދިމާވި މާއިދާ ސޫރަތުގަ އެ ކުއްޖާ މިހާރު މިވަނީ ބައެއް ކުދިން ތިބެދާނެ، ދެފޮތް މިސާލަކަށް ނޫނީ ބައިފޮތް ކިޔަވާފަ ތިބި ކުދިން ވެސް ފަހަރެއްގަ ތިބެދާނެ. އެއީ އެއްމަސް ދުވަހުގެ ތެރޭގަ. އެހެންވީމަ އެކުދިން މިހާރު އަނެއް އަޒުމް ކަނޑައަޅަންވީ އެއްމަސް ދުވަހަށްވުރެ މި ފާއިތުވީ 10 ދުވަހަށްވުރެ ކުރިއަށް އޮތް 10 ދުވަސް ރަނގަޅު ކޮށްލާނަމޭ. މިސާލަކަށް ފާއިތުވީ 10 ދުވަހަކީ މި އެއްފޮތް ކިޔުނު 10 ދުވަހެއް ވެއްޖިއްޔާމު، ކުރިއަށް މިއޮތް 10 ދުވަސް ތެރޭގަ ދެފޮތް ކިޔާނަމޭ، ނޫނީ ދޮޅުފޮތް ކިޔާލާނަމޭ. އެކަހަލަ ގޮތަކަށް އަޒުމެއް ކަނޑައަޅަންވީ މިހާރު ފާއިތުވީ 10އަކަށްވުރެ ކުރިއަށް އޮތް 10 އަބަދުވެސް އިތުރު ކުރުމަށްޓަކާ. އޭރުން އެގޮތަށް ކުޑަކޮށް ޝެޑިއުލެއް ހަދާލީމަ ވެސް ފަސޭހަވެގެން ދާނެ. އޭރުން އިންޝާﷲ އެއް 10އަކަށްވުރެން އަނެއް 10އަށް، އަނެއް 10އަކަށްވުރެން އަނެއް 10އަށް ގޮސް، އޭރުން އެ ތިން 10އެއް ނިމޭއިރު ގާތްގަނޑަކަށް 30 ނިމޭއިރުގަ ހުރިހާ ކުދިންނަށް ވެސް ހުންނާނީ ވަރަށް ހިތްހަމަޖެހޭ ވަރަށް ޤުރުއާން ކިޔެވިފަ، ހެޔޮކަންތައް ކުރެވިފަ، އަޅުކަން ކުރެވިފަ. އެހެންމަ އަނެއް ކުރިޔަށް އަބަދުވެސް ޝެޑިއުލް ކޮށްލައިގެން، ކުރިޔަށް އަބަދުވެސް ކުރާނެ ކަންތައްތައް ރާވާލައިގެން ކުރިޔަށް ގެންދިޔާމަ ނިކަން ފަސޭހަވާނެ އިންޝާﷲ މި ކަންތައްތައް ކުރަން. ބައެއްފަހަރަށް ވާގޮތަކީ މަސައްކަތް ހުންނަ ގޮތުން ސީދާ އެ ކުރާ، މި ކުރަން ބޭނުންވާ ވަރަށް އަދި ހަމަ ނުކުރެވިދާނެ. މިސާލަކަށް އެހެން ނަމަވެސް އެކަމަށް އުއްމީދު ކުރަންވާނެ. ގޯލެއް ފެންނަން އޮތިއްޔާމު ފަސޭހަވާނެ އެޔަށް ޓާގެޓު ވާން ނުވަތަ އެޔަށް މަސައްކަތް ކުރަން. އެހެންވީމަ، މިސާލަކަށް ރަމީޒްބެ ހިތަށް އެރީ މި ކުރިއަށް މިއޮތް 10 ދުވަސް ތެރޭގަ ތިން ފޮތް ކިޔަންވާނެޔޭ. މިސާލަކަށް. އެހެން ވެއްޖިއްޔާމު ރަމީޒްބެ ތިން ފޮތަށް ވިސްނައިގެން ހަމަ ބަހާލައިގެން ކިޔާނީ. ކިޔާފާ ދެން ފަހަރެއްގަ ވާގޮތަކުން ތަންކޮޅެއް އެއްދުވަހު ތަންކޮޅެއް މަދުން ކިޔެވިދާނެ، އަނެއްބައި ދުވަހު އަދި އެއްވަރަށް ތަންކޮޅެއް މަދުން ކިޔެވިދާނެ. އޭރުން ދެން އަންނަ ދުވަހަކުން ތަންކޮޅެއް އިތުރުކޮށްލީމަ އެބަ އެޑްޖަސްޓް ވާނެ. ދޯ؟ ކޮންމެއަކަސް އެހެން ކުއްޖަކާ މިހާރު މިހިރީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ އުޔޫން. އުޔޫން. އުޔޫން، ޓީވީގެ އަޑު މަޑުކޮށްލާ އިނގޭ. ޓީވީގެ އަޑު މަޑުކޮށްލާ ނޫނީ ޓީވީއާ ދުރަށް ޖެހިލާ އިނގޭ. އުޔޫން. ލައްބަ. މިހާރު ރަނގަޅު އިނގޭ. އުޔޫން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާފަންނު. މާފަންނު. ދެންމެގެސް މާފަންނު ކުއްޖަކާ ގުޅިއްޖެ، މާފަންނުން މައްޗަންގޯޅިއަށް ކިޔަވަން އަންނަ ކުއްޖެއް، މާޝާﷲ. އުޔޫން ދަނީ ކޮން ސްކޫލަކަށް؟ އަމީނިއްޔާ. ހަމަ އަމީނިއްޔާ ސްކޫލަށް. ލައްބަ. ދެންމެގެ ދިމާ ރަމީޒްބެ ކޮންމެސް ކުއްޖަކާ، އެއީ ދަންނަ ކުއްޖެއްތަ؟ ނޯ. އަދި ނޭ، ބައިވަރު ކުދިން އުޅޭ ދޯ، ފަހަރެއްގަ ނޭނގިދާނެ. ރަމީޒް ހިތަށް އެރީ ފަހަރެއްގަ ހަމަ ދަންނަ ކުއްޖަކަސް ވެދާނެތާ ދޯ. އެހެން ވެގެން އަހާލީ މި އިނގޭ. އުޔޫން. އުޔޫންގެ ސުވާލު ދައްކާލާނަމޭ އިނގޭ. ލައްބަ. އުޔޫންގެ ސުވާލަކީ، އިސްރާއާ މިޢުރާޖަށް އަރާ ވަޑައިގެންނެވީ ކޮން ރަސޫލު ބޭކަލެއް ހެއްޔޭ؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ލޫޠު ޢަލައިހިއްސަލާމް، ޔޫނުސް ޢަލައިހިއްސަލާމް. އިސްރާއާ މިޢުރާޖް އަރާ ވަޑައިގަތުން އިނގޭތަ؟ ނޭނގެ. ކައިރީގަ ހުރިތަ އެއްވެސް ކުއްޖެއް؟ ހަމަ އެކަނި ތިހިރީ؟ މަންމަވީ ބޭރުގަ. މަންމަވީ ބޭރުގަ. އެހެންމަ ރަމީޒްބެ ކުޑަކުޑަ ހިންޓެއް ދޭނަން. ހަމަގައިމުވެސް ށަވިޔަންޏެއް ނޫން، މީ ނޫނެއް ނޫން. ކުޑަކުޑަ ހިންޓެއް ރަމީޒްބެ މި ދިނީ. އެހެންމަ ޖަވާބު އޮންނާނެ ކޯއްޗެއްގަ؟ ރަމީޒްބެ ކުޑަކުޑަ ހިންޓެއް ދޭނަމޭ ޖަވާބަށް އިނގޭ. އިސްރާ މިޢުރާޖް އަރާ ވަޑައިގެންނެވީ ކޮން ރަސޫލު ބޭކަލެއްހޭ؟ ހާގަ މިއޮތީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެން ށަވިޔަނި މިއޮތީ ލޫޠު ޢަލައިހިއްސަލާމް، ނޫނުގަ އޮތީ ޔޫނުސް ޢަލައިހިއްސަލާމް. ރަމީޒްބެ މިދެނީ ހިންޓެއް ވަރަށް ކުޑަކުޑަ. ށަވިޔަންޏެއް ނޫން، ނޫނެއް ނޫން ގައިމުވެސް. ހާ. އެހެންވެއްޖެ ހާ ދޯ؟ އަޅެ ބަލާލަންތަ؟ ރަމީޒްބެ އަދި ހިންޓެއް ދިނަސް ފަހަރެއްގަ ބަލާލީމަ އިނގޭނެ އިނގޭ. އަޅެ ބަލާލާނަން. ޖަވާބު ރަނގަޅު. ޔަގީނުން ވެސް މި ފަހަރު ރަނގަޅު އިނގޭ. މާޝާﷲ. އިސްރާ މިޢުރާޖުގެ ވާހަކަ ޖެހޭނެ ކުޑަކުޑަކޮށް، އަނެއް، ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ ހާ؟ ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ އަމީނާ ކިތަކެއްގަ އުޅެނީ؟ ގްރޭޑް 4. ގްރޭޑް 4. ގްރޭޑް 4ގަ ވެއްޖިޔާމު ކޮންމެސް ވަރަކަށް ވާނެ މީގެ މައުލޫމާތު. އަދި އެހެން ކުއްޖެއް ކައިރި އަހާލަން ވާނެ އިނގޭ. އިސްރާޔާ މިޢުރާޖުގެ ވާހަކަ ކޮންމެސް ގޮތަކަށް ކުރުކުރުކޮށް ކިޔާދީބަލާށޭ އިނގޭ. ރަސޫލާގެ ވާހަކަ، ރަސޫލާއާ ބެހޭ ގޮތުން ހުންނާނެ އެކި މަދަހަތައް ވެސް ހަދާ، ރަސޫލާއަށް މަދަހަ ސަނާޔާ ކިޔާނެ. މިހެން ގޮސް އެކި ވާހަކަތައް ހުންނާނެ. އެއީ ރަސޫލާއާ ބެހޭ ގޮތުން ޖެހޭނެ ވަރަށް ބައިވަރު މައުލޫމާތު ހޯދާ ބަހައްޓަން އިނގޭ. މިސާލަކަށް ކުއްޖެއް ކައިރި މަދަހައެއް ކިޔާދޭށޭ ބުނެއްޖިޔާމު އެ ކުއްޖާ ކިޔާދީފާނެ، އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމެ، ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެއިން ސާފު ނިޝާން. ދޯ؟ މިގޮތަށް މި މަދަހަވެސް ކިޔާލަފާނެ. އިނގޭތަ މި މަދަހަ؟ އަޑުއިވޭތަ ބާ؟ ރަމީޒްބެ ހީވަނީ ފޯނު ކެނޑިފަ ހުރިހެން. ކޮންމެއަކަސް ހީވަނީ ފޯނު ކެނޑިފަ ހުރިހެން. ކޮންމެއަކަސް ރަމީޒް ދަންނަވަން ކުރިން ދައްކަމުން ދިޔަ ވާހަކައަކީ މިގޮތަށް އެކި އެކި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ވެސް އެކި އެކި މައުލޫމާތު ހޯދަން ވާނެ. މަދަހަ ކިޔާއިރުގަ މަދަހައިން ހަމަ ގައިމުވެސް މިކަހަލަ ބައިވަރު މައުލޫމާތުތަކެއް ލިބޭނެ. ދެންމެގަ ރަމީޒްބެ މި ކިޔާލި މަދަހައިގަ ވެސް ހުންނާނެ އަދި އިތުރު ވާހަކަތަކެއް. މިސާލަކަށް، ޢާލަމާ އެންމެހާ މާތް ރަޙްމަތުގެ ހިޔާ ދެއްވެވި ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން ހާ އުފާވެރިވި ހިތޭގަ ލިބިދޭ ރީތި އަމާން. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމެ. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެއިން ސާފު ނިޝާން. މިކަހަލަ މަދަހަތައް ތިކުދިން ކިޔަމުން ދާއިރުގައިވެސް ތިކުދިން ވަރަށް ބޮޑަށް މަދަހައިގެ ކިޔާ އެއްޗެއް ވާނެ އުނގެނެވޭތޯ މަސައްކަތް ކުރަން. އެހެންވެގެން ރަމީޒްބެ ބައެއް ފަހަރަށް މަދަހަ މުބާރާތް އެއްޗިހި މިހެން ޖަޖު ކުރަން ގޮއްސަވެސް ވަރަށް ގިނައިން ކުދިން ކައިރި ބުނަން މަދަހަ ކިޔަމުން ދާއިރުގަ ވަރަށް ބޮޑަށް ބަލަން ވާނޭ ކިޔަނީ ކީކޭތޯ؟ މަދަހައިގަ އޮންނަނީ ކޮން އެއްޗެއްތޯ؟ އޭގެން ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް ލިބޭތޯ ޖެހޭނެ މަސައްކަތް ކުރަން. މިސާލަކަށް ވަރަށް ގިނައިން ރަމީޒްބެމެން ރަސޫލު ބޭކަލުންނާ ބެހޭ ގޮތުން އަދި އެހެން އެހެން ނަބީ ބޭކަލުންނާ ބެހޭ ގޮތުން ވެސް އެކި އެކި ވާހަކަތައް އަޑުއިވޭނެ މަދަހައިގެ ތެރޭގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ވެސް ބައިވަރު މަދަހަތަކެއް ހުންނާނެ. އެހެން ނަމަވެސް ރަމީޒްބެމެން އޭގެ ފިލާވަޅުތައް ނޫނގެނެންޏާމު، އުނގެނެން މަސައްކަތް ނުކޮށްފިއްޔާމު ރަމީޒްބެމެން ވާނެ ގޮތަކީ އޭތި އެހާ ބޮޑަކަށް މައުލޫމާތު ލިބިގެން ނުވެދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ވާނެ މަދަހައެއް ކިޔަސް، އެއްޗެއް މި ފިލާވަޅެއް ކިޔާލިޔަސް، އެ ކިޔާ އެއްޗެއްގެ މައުލޫމާތު އިތުރަށް ހޯދަން. މިސާލަކަށް މިހެން މި ބުނެ ހިތަށް އަރާފާނެ ހަމަ ކިޔާލީމަ އެނގޭނެ ނޫން ހެއްޔޭ؟ އެހެނެއް އަސްލު ނުވެން އެނގޭނެ. އެ ވާގޮތަކީ އުނގެނެން މަސައްކަތް ކުރާށޭ މިބުނާ ބަހުގެ މާނަޔަކީ، މިސާލަކަށް އެއްޗެއް އޮތީ މިހެން ލިޔެލާފަ، މިވެނި މިސާލަކަށް ޔޫނުސް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް. ދެން ޔޫނުސް ޢަލައިހިއްސަލާމްގެ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ހޯދީމަ އެޔަށް އިތުރު ބާރު ލިބިގެން ދާނެ. އެއީ މި ބުނާ ވާހަކަ، އިތުރަށް ދިރާސާ ކުރުމުގެ ވާހަކަ. އިނގޭ؟ އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ މިކަހަލަ މައުލޫމާތު އިތުރަށް ހޯދާ، އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ. އިނގޭ؟ އެހެންމަ ހަމަ މިގޮތަށް ރަމީޒްބެމެންނަށް އެކި އެކި އެހެން އެއްޗިހި އެނގެމުން ދާއިރުގަ ރަމީޒްބެމެން ހިތަށް އަރާފާނެ މި ރަސޫލު ބޭކަލުންނާ ބެހޭ ގޮތުން އިތުރަށް މައުލޫމާތު ހޯދާނެ ގޮތަކީ އަޅެ ކޮބާ ހެއްޔޭ؟ ފަހަރެއްގަ ތީގެ ތެރެއިން ކުއްޖަކު ހިތަށް އަރާފާނެ އިތުރަށް މައުލޫމާތު ހޯދާނީ ވަކި ކިހިނެއް ހެއްޔޭ؟ މިސާލަކަށް މި ޅެމެއް ކިޔަނީ، މަދަހައެއް ކިޔަނީ، ކޮންމެސް ކުއްޖެއް ހަމަ ގައިމުވެސް ހުންނާނެ ދަސްކޮށްދޭން. ނޫނީ މަންމައެއް، ބައްޕައެއް، ދައްތައެއް، ކާފައެއް، މާމައެއް ހަމަ ހުރެދާނެ. ހުރެއްޖިޔާމަ އެކުދިން ކައިރީގަ އަހާލާނީ މިއޮތީ ނޫންހޭ މި ޅެމުގަ މިސާލަކަށް އިތުރު ރަސޫލާ މިހެން ކިޔާފަ މިއޮތީ ނޫންހޭ ވެސް މަދަހައެއް. މި މަދަހައިގަ މި ކިޔަނީ އަސްލު ކީކޭ ހެއްޔޭ؟ ކޮބާހޭ މީގަ މި ބުނެދޭ ވާހަކަޔަކީ؟ އެހެންމަ މި ވާހަކަތައް އަޅެ ކިޔާދީބާށޭ. ދެން އެންމެ ގިނައިން ރަމީޒްބެ ދެންމެ މި މަދަހަ ކުޑަކޮށް ބޮލުގަ މި ހުރީ ވަރަށް ގިނައިން މަދަހަ މުބާރާތްތަކުގަ ކިޔޭ މަދަހައެއް މި މަދަހަޔަކީ. ދެން ހަމަ އެގޮތަށް ކިޔޭ މަދަހައެއް އޮންނާނެ ޤުރުއާނާ ބެހޭ ގޮތުން އޮންނަ މަދަހައެއް ވެސް. އެ މަދަހަ ވެސް އެއީ ވެސް ވަރަށް ގިނައިން ކުދިން ކިޔާ މަދަހައެއް، ރަންތާޖު ދެއްވާ ކިޔާފަ އިންނަ މަދަހައެއް. އެހެންމަ މި މަދަހައިގެ ވެސް ވަރަށް ގިނަ ކުދިންނަށް ރަމީޒްބެ ސުވާލު ކުރަން މި މަދަހަ ކިޔަމުން ދާއިރުގަ މީގަ އަސްލު މި ކިޔަނީ ކީކޭ ހެއްޔޭ؟ ބުނީމަ ބައެއް ކުދިންނަށް ޖަވާބު ދެވޭ، އަނެއްބައި ކުދިންނަށް ކުޑަކޮށް މިހެން ވިސްނާލަން ޖެހޭ. އެހެންވީމަ، މި ރަމީޒްބެ މި ހިތަށް އަރަނީ މިއަދު ވަރަށް ރަނގަޅު ވާހަކައެކޭ މި ތިކުދިންނާ ދައްކާލަން. އަދި ވަގުތުކޮޅެއް ވެސް އެބަ އޮތް 20އަކަށް މިނެޓު. އެހެންވީމަ، މިއަދުގެ ޕްރޮގްރާމްގަ ވަރަށް މުހިއްމު ވާހަކައެއް މި އެއްޗެއް ކިޔަމުން ދާއިރުގަ އެ ކިޔަނީ ކީކޭތޯ ވަރަށް ބޮޑަށް ދެނެގަންނަ. ބަސް ހާއްސަކޮށް އެއީ ކޮން ބަހެއްކަން އޭގެ މާނަޔަކީ ކޮބާކަން ތިކުދިން ދަސްކޮށްފަ އެ ކިޔާލުން. އޭރުން ހަގީގަތުގަ މަދަހައެއް ކިޔާލި ކަމުގަ ވީނަމަވެސް، ޅެމެއް ކިޔާލި ކަމުގަ ވީނަމަވެސް، އަދި މި ތަނަކަށް އަރާ ވާހަކަ ދައްކާލުން ކަމުގަ ވީނަމަވެސް، އެ ބަސް އެނގިގެން އެ ބަސް ހުށަހަޅާ ކަމަށް ވަންޏާމު ހުންނާނެ އިތުރު ގޮތެއް. މާނަޔަކީ މޫނުމައްޗަށް ވެސް ބަދަލުތަކެއް އަންނާނެ، ހަރަކާތަށް ބަދަލެއް އަންނާނެ، ހިތުން ހަށިގަނޑުން ބަހުން ހުރިހާ ކަމަކުން ހުށަހެޅިގެން ދާނެ. އޭގަ ބައެއް ފަހަރަށް މިސާލަކަށް މަދަހަ ކިޔަމުން ދާއިރުގަ ތިޔަކުދިންނަށް އެގޮތަށް ބަސް އެނގިގެން ކިޔާ ކަމަށް ވަނީނަމަ ތިކުދިންނަށް އެ ވެގެން ދާނީ އެކަލަ ހަރަކާތަށް ވެސް ލިބޭ ނުވަތަ ފޭސް އެކްސްޕްރެޝަންއޭ މި ކިޔާ މޫނުމަތީގެ ހަރަކާތަށް ނޫނީ އެ ހުށަހެޅުމަށް ލިބޭ ވަރަށް ބޮޑު މާކްސްތައް އިތުރު ވެގެން ދާނެ. އެހެންމަ މިކަހަލަ ހުރިހާ މައުލޫމާތުތަކެއް ތިކުދިންނަށް ރަމީޒްބެ މި ހިއްސާ ކޮށްލަނީ. ވަރަށް ގިނައިން ރަމީޒްބެޔަށް މަދަހަ މުބާރާތްތަކުގަ ޖަޖު ކުރަން ޖެހޭތީވެ، ހުރިހާ ވަރަށް ގިނަ ކުދިންނަށް މިހާރު މި ޕްރޮގްރާމް ބަލަމުން ދާތީވެ، ކުރިއަށް އޮތްތާނގައިވެސް ފަހަރެއްގަ އެކަހަލަ ކަމެއް ދިމާ ވެއްޖިއްޔާމު، މަދަހައެއް ކިޔާލަން ބޭނުން ވެއްޖިއްޔާމު، ތިކުދިން ފުރަތަމަވެސް ބަލަންވީ މަދަހައިގަ އޮންނަނީ ކީކޭތޯ؟ ބުނަން މިއުޅެނީ ކޮން ވާހަކައެއްތޯ؟ ހުށަހަޅަން މިއުޅެނީ ކޮން ވާހަކައެއްތޯ؟ ދައްކަނީ ކޮން ވާހަކައެއްތޯ؟ ކިހިނެއް މި ވާހަކަ ދެއްކީމަތޯ ދެއްކޭނީ؟ ވަރަށް ހިތާމަވެރި ވާހަކައެއް އައިސްދާނެ. އެކަމު ތިކުއްޖާޔަށް ނުވަތަ ކުދިންނަށް ނޭނގިދާނެ އެ ލަފްޒު އޮތް ގޮތުން އެއީ އެހާ ހިތާމަވެރި ލަފްޒެއް ކަމެއް ނޫނީ އެއީ ހިތާމަވެރި ވާން ޖެހޭ މަހައްލެއް ކަމެއް ނޫނީ ދަނޑިވަޅެއް ކަމެއް. އެހެން ނޭނގެންޏާ ތިކުދިން ހަމަ އާއްމުކޮށް ހުރެގެން ހަމަ މިހެން ކިޔާލާ މިހެން ނިންމާލާނެ. ދޯ؟ އެކަމަ އެއީ ދެރަވާން ޖެހޭ ތަންކޮޅެއްކަން އެނގިގެން އޭގެ މާނަ އެނގުނީމަ ހިތަށްވެސް ދެރަކަމެއް އިހުސާސް ކުރެވުނީމަ ދެން އެ ބަސް އަންނާނީ ވަރަށް ރީތިކޮށް. އެއީ ރަމީޒުމެން ބުނާ ވާހަކައެއް އިނގޭ. ވަރަށް ދެރަވާ ކަހަލަ ވާހަކައެއް އައިސްޔާމު ތިކުދިން ހުށަހަޅާއިރުގަ އޭތި އަންނާނީ އެ އަޑަށްވެސް ބަދަލުތަކެއް އަންނާނެ، އޭގެ ބަސް ކިޔާއިރު ޟައީފް ކަމެއްވެސް ހުންނާނެ ބައެއް ހާލަތްތަކުގަ. އެހެންމަ އެ ބަސް ހުށަހަޅަމުން ދާއިރުގަ ވަރަށް ރީތިކޮށް ހުށަހަޅާނެ، އަޑުއަހާ ކުއްޖާވެސް އޭރުން އޭގެން އަސަރެއް ކުރާނެ، އޭރުން ޖަޖު މީހާވެސް އަސަރުވެސް ކުރާނެ، އޭނައަށްވެސް ގިނަ މާކްސް ދެވޭނެ. ކޮންމެއަކަސް ކުޑަކުޑަ ފިލާވަޅެއް މިލިބުނީ މަދަހައާ ބެހޭ ގޮތުން. އުއްމީދު މިކުރަނީ ތިޔަ ހުރިހާ ކުދިންނަށް މި ރަމީޒު މިދެއްކި ވާހަކަޔަކީ ހަމަ ގައިމުވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ރަނގަޅުވެގެން ދިޔަ ވާހަކަޔަކަށް ވެގެން ދާނެ ކަމަށް. އުއްމީދު މިކުރަނީ އަދިވެސް ތިޔަ ކުދިން މިކަހަލަ ކަމެއް ބޭނުން ވެއްޖެއްޔާ، އިންޝާﷲ ރަމީޒުބެ އިޝާރާތެއް ކޮށްލާށޭ. ރަމީޒުބެގެ ޤާބިލުކަން ހުރި މިންވަރަކުން ތިޔަ ހުރިހާ ކުދިންނަށް މިކަމުގެ ހުނަރު އިންޝާﷲ ދަސްކޮށްދޭނަމޭ. މިހާރު ރަމީޒުބެ އަލަށް ކުރަން އުޅޭ ކަމަކީ ނުވަތަ އަލަށް ފަށަން އުޅޭ ކަމަކީ ދެތަނެއްގަ، ތިން ތަނެއްގަ، ހަތަރު ތަނެއްގަ ރަމީޒުބެ ހަމަ ގައިމުވެސް މިހާރުވެސް އެ މަސައްކަތް ކުރެވިއްޖެ. މަދަހަ މުބާރާތެއް ތަނަކަށް ބޭއްވެމުން ދާއިރު މި ބޮޑެތި ކުދިންނާސް އެއްކޮށް މި ވާހަކަ މި ބުނެލަނީ. މި މަދަހަ މުބާރާތެއް ބޭއްވޭ ކަމަށް ވަނީ ނަމަ ތަންކޮޅެއް ކުރިއާލާ ގާތްގަނޑަކަށް ހަފްތާއެއްވަރު ކުރިން އޭރު ތިބޭނެ ކުދިން ސެލެކްޓް ކުރެވިފަ، ކުދިން ނެގިފަ، އެ ކުދިންގެ މެދުގަ ކޮންމެސް ވަރެއްގެ ޕޫލެއް ގޮތަށް ބުނެދޭ ކަހަލަ ކްލާސްތަކެއް ބާއްވާފަ ދެން އޭގެ ފަހުގަ މުބާރާތަށް ކުދިން ނެރެން. ކުދިންގެ މުބާރާތުގެ ފެންވަރުވެސް ރަނގަޅުވެގެންދާނެ، ކުދިންގެ ފެންވަރުވެސް ރަނގަޅުވެގެންދާނެ. މިހާރު ދެތިން ތަނެއްގަ ރަމީޒުބެ ގޮތަށް ޕްރެކްޓިސް ކުރެވިއްޖެ ނުވަތަ މަސައްކަތް ކުރެވިއްޖެ، ފަރިތަ ކުރެވިއްޖެ. އޭގެ ނަތީޖާ އަލްޙަމްދުލިއްލާހް ވަރަށް، ވަރަށް، ވަރަށް ބޮޑަށް ތަފާތުވެގެން އައި. އެކަން އެންމެ ބޮޑަށް އެނގެނީ ބެލެނިވެރިންގެ ފަރާތުންނާ ޓީޗަރުންގެ ފަރާތުން އަދި ކުއްޖާވެސް އެ އައި ބަދަލު ވަރަށް ރީތިކޮށް ޕޭޕަރުން ފެންނަން އޮންނާތީވެ. އެހެންމަ އުއްމީދު މިކުރަނީ އެހެންވީމަ ރަމީޒުބެ މި ހިތަށް އަރަނީ ތިކުދިންނާ މި ވާހަކަ ދައްކާލާނީއޭ. މިއަދު ދެން މި ވަގުތުކޮޅެއް އޮތީމާ އެކީގަ ރަމީޒުބެ މި ވާހަކަ މި ދައްކާލީ. ކޮންމެއަކަސް ރަމީޒުބެ ކުރިން ދައްކަމުން މި ދިޔަ ވާހަކަޔަކީ އިސްރާ މިޢުރާޖުގެ ވާހަކަ. އޭގެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް ތިޔަ ކުދިންނަށް ހިއްސާ ކޮށްލާނަމޭ ރަމީޒުބެ އެބަ ހިތަށް އަރާ. އިސްރާ މިޢުރާޖު އަރާ، އޭގެ ވާހަކަޔަކީ ތަންކޮޅެއް ބޮޑެތި ކުދިންނަށް ފަހަރުގަ އެނގިދާނެ. އެއީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ގެނެސްދިން، މާފުކުރައްވާތި، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޢުޖިޒާތެއް. ދެން ރަމީޒުބެ މި ވާހަކަ މި ހިއްސާ ކޮށްލަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ކޮންމެސް ވަރަކަށް ދެންމެގެ ސުވާލުގެ އެހެން އައިމަ. ހަމައެކަނި މިވަގުތަށް ތިކުދިންނަށް އެނގެންވީ އިސްރާ މިޢުރާޖު އަރާ ވަޑައިގެންނެވީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަން. ދެން އެއާ ބެހޭގޮތުން އިތުރު ވާހަކަތަކެއް އަންނާނެ. މިސާލަކަށް، ނަމާދު ރަމީޒުބެމެން ހުރިހާ ކުދިންނަށް މި އުއްމަތުގެ ކުދިންނަށް ފަރުޟު ކުރެވިގެން ދިޔައީވެސް އޭގެ ތެރޭގަ. މިހެން ގޮސް އެކި އެކި ބައިވަރު ވާހަކަތަކެއް ތަންކޮޅެއް ކުރިން ރަމީޒުބެމެން ދެއްކި މި ސުވާލެއްގެ ނަމާދުގަ ކިތައް ނަމާދު ހެއްޔޭ ފަރުޟުވެގެން ވަނީ؟ އޭގެ ތެރޭގަ އައިސް އޮތް އަދަދެއް 50އަކީވެސް. އެއީސް އެ 55އަކަށް ބަދަލުވެގެން ދިޔައީވެސް ހަމަ މީގެ ތެރޭގަ މި ދަތުރުފުޅުގެ ތެރޭގަ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހިމެނޭ، ވަރަށް ބައިވަރު ބޮޑު ކަންތައްތަކެއް ހިމެނޭ ދަތުރުފުޅު. މި ދަތުރުފުޅަކީ. އެހެންވީމަ އިސްރާ މިޢުރާޖުގެ ދަތުރުފުޅާ ބެހޭ ގޮތުން ތިކުދިން އިތުރަށް މައުލޫމާތު ސާފުކުރަންވާނެ. އޭރުން އިންޝާﷲ ރަމީޒުބެޔާ ވެސް ތިޔަ ކުދިންނާ އެކީގަ މިގޮތަށް ވާހަކަ ދައްކާލާއިރުގަ ބައިވެރިވެލެވޭނެ. ކޮންމެއަކަސް ރަމީޒުބެ މިހާ ހިސާބުން ތިޔަ ކުދިންނަށް ކުޑަކުޑަ ވާނެ ހުސްވަގުތުކޮޅަކާ ހަމަޔަށް ގޮއްސަ ރަމީޒުބެ އިތުރަށް އަންނާނަން. ޓެކްނިކަލް ކުޑަކުޑަ މައްސަލައަކާ ހުރެ ރަމީޒުބެމެން ވަރަށް ކުޑަކުޑަ އިރުކޮޅަށް ފަހު ތިޔަ ކުދިންނާ އެކީގަ ބައްދަލު ކުރަން. މަންމަ މިދޭ އިޙްތިރާމް ގެންދޭ އެތަންހާ ސަލާމް. ޤުރުބާން ވެވޭ ސިއްރަކީ މަންމަގެ ލޯތްބާ މަޤާމް. މަންމަ މިދޭ އިޙްތިރާމް. އުފަލާއެކީގަ ދެން ދައްޗަށް ދާދޭހާ. އޯގާވި ހުނާ ވޭނާ އުފުލި ތުރާ ދޭހާ. ނުލެވޭ ފިދާތައް ގުނާ، ނުލެވޭ ވަޒަންކޮށް މީނާ، ވީ މި ދަރަންޏެއް އާނާ، ވާނެހޭ ޤީމަތު ބަޔާން. މަންމަ މިދޭ އިޙްތިރާމް ގެންދޭ އެތަންހާ ސަލާމް. ހުސްކޮށް ޢަމަލު ސީދާ ހުރުމޭ މިޒާޖުގަ ވީ. ދަރިޔާގެ މައްޗަށް އޭގަ ފޮނި ކާމިޔާބީވީ. ލޯބީގެ ނަމަކީ މަންމާ، ނޫރަކީ ލޮލަކީ މަންމާ، ދިރުމޭ ޙަޔާތީ މަންމާ، ދޭނީ މި ނަފްސާއި ޖާން. މަންމަ މިދޭ އިޙްތިރާމް، ގެންދޭ އެތަންހާ ސަލާމް. ތަޢުލީމޭ ވީ އުނގުގަ ތަރުބިޔަތާ ދީފާ. މަންފާއާ ދޭގެން ހުރިހާ ނިންޖާ އަރާމު ދީފާ. ހުޅުވާލަދިން ތިޔަ މުށުން، ލިބިދިން އުފާވި ދުށުން، މަންމާގެ ފައިތިލަ ދަށުން ހޯދޭނެ ޖަންނަތުގެ ޝާން. މަންމަ މިދޭ އިޙްތިރާމް، ގެންދޭ އެތަންހާ ސަލާމް. ޤުރުބާން ވެވޭ ސިއްރަކީ މަންމާގެ ލޯތްބާ މަޤާމް. މަންމަ މިދޭ އިޙްތިރާމް، ގެންދޭ އެތަންހާ ސަލާމް. ގެންދޭ އެތަންހާ ސަލާމް. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު، އެންގެވި ގޮތަށް އެކުގާ މެތުރު. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު، އެންގެވި ގޮތަށް އެކުގާ މެތުރު. އާހުގެ ތެރެއިން އިވެޔޭ ޚަބަރު، އެކުގާ ވި ސިއްދީގޭ މިތުރު. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު. މުޅި ކާފިރުން ހޭލާ ވަށާ، ފާރަގެ ގޮތުގަ ކަނޑި ނަގާ. މުޅި ކާފިރުން ހޭލާ ވަށާ، ފާރަގެ ގޮތުގަ ކަނޑި ނަގާ. ދާމަތިކޮޅެއް ފަޅު ފިއްލެވި، އެކުވެރި ޢަލީ މިތުރޭ އަޚާ. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު. ފައިމަގުގާ އެކުގާ ހިންގަވާ، ސައުރާއި ވީ ހިނދުގަ އެކީ. ފައިމަގުގާ އެކުގާ ހިންގަވާ، ސައުރާއި ވީ ހިނދުގަ އެކީ. ވެންނެވި އެކި ހޮހޮޅާ ތެރާ، ދެން ފެނިދަނީ މަކުނާ ކޮތަރު. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު. ފެއްޓެވި ދަތުރު ނިމިގެން ދަނީ، ހިއްޕެވި އަމާޒަށް ނިމިދަނީ. ފެއްޓެވި ދަތުރު ނިމިގެން ދަނީ، ހިއްޕެވި އަމާޒަށް ނިމިދަނީ. ހިޖުރާގެ މަތިވެރި މަންޒިލީ، އަރަހުށި އިލާހުގެ ރަޙްމަތީ. ދީނަށްޓަކާ ފެއްޓެވި ދަތުރު، އެންގެވި ގޮތަށް އެކުގާ މިތުރު. އާހުގެ ތެރެއިން އިވެޔޭ ޚަބަރު، އެކުގާ ވި ސިއްދީގޭ މިތުރު. އާދެ، އާދެ، ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް ވަރަށް ޕްރޮގްރާމް މަރުޙަބާ ކިޔަން. އެހެން ނަމަވެސް ރަމީޒްބޭ ވަރަށް ހިތާމަވެރި ހަބަރަކާގެން އަސްލުގަ މި އަންނަން ޖެހުނީ. ވަރަށް ބޮޑަށް މާފު ކުރާތި ހުރިހާ ކުދިން. މިތަނުގަ ކުޑަކުޑަ ޓެކްނިކަލް މައްސަލަ ދިމާވެގެން ކުރީގަ ފޯނުގަ ހުރި ކުއްޖާވެސް އަސްލުގަ އެ ކެނޑުނީ. ރަމީޒްބޭ ހީކުރީ އަސްލުގަ އަނެއްހެން ފޯނު ކެނޑުނީ. އެހެން ނަމަވެސް ޓެކްނިކަލް ކުޑަ އަނެއް ލައިނެއް އެރި މައްސަލައެއްގެ ސަބަބުން އެކަންތައް އެވީ. ދެން ކުދިންނާ ގުޅުމުގަ ވަރަށް ބޮޑު އުނދަގޫތަކެއް ވެގެން ރަމީޒްބޭ ހިތަށް އެރި ދެން މިހާ ހިސާބުން ވަގުތުވެސް ނެތުމާ އެކީގަ މިއަދުގެ ޕްރޮގްރާމް ދެން މިހާ ހިސާބުން ނިންމާލަނީ. ވަރަށް މަސައްކަތް ކޮށްފި މާހިރުބޭމެން، ހުރިހާ ކުދިންވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފި މި ލައިން ރަނގަޅު ވޭތޯ. އެހެން ނަމަވެސް ޒުހުރީބެއާ ދެ ކުދިން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި އެކަން އަދި ރަނގަޅު ނުވެގެން އުޅޭތީވެ. މިއަދުގެ ޕްރޮގްރާމް ދެން މިހާ ހިސާބުން ނިންމާލާ ވަކިވެލާނަން. އެހެން ނަމަވެސް މާދަމާ އިންޝާﷲ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ ރަމީޒްބެ ބައްދަލުކޮށްލާނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ކުދިންނަށް ހަވީރުގެ މި ގަޑި ރަނގަޅު ގޮތަކަށް ގެންދެވޭތޯ މަސައްކަތް ކުރުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. ރޯދަ ކުދިންގެ ނަމުގަ މި ޕްރޮގްރާމް ގެނެސްދެވޭތާ މިއަދު މި 30 ވަނަ ދުވަސް. އިންޝާﷲ އެންމެ ފަހު ދުވަހާ ހަމަޔަށްވެސް 30 ވަނަ ޕްރޮގްރާމާ ހަމަޔަށް ޖެހެންދެންވެސް ރަމީޒްބެ ކުރިއަށް ދާނަން. ނިންމާލުމުގެ ކުރީގަ ރަމީޒްބެ ހުރިހާ ބޮޑެތި ކުދިންނަށް އޮބެ ވަރަށް މުހިއްމު އެއްވާހަކަ ބުނެލަން. އެއީ މިރޭ އިންޝާﷲ ރަމީޒްބެމެންގެ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން އިޙްޔާ ފޯރަމް އޮންނާނެ ރޭ. މިރެއަކީ މިރޭގެ ޕްރޮގްރާމް ވެސް މުންނާރުގެ ޗެނަލުން، މުންނާރު ޗެނަލުން ލައިވް ކުރާނެ ވާހަކަ ރަމީޒްބެ ދަންނަވާލަން. އެހެންމަ މިރޭގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަމުން ރަމީޒްބެ މި ޕްރޮގްރާމް ނިންމާލާނީ ހުރިހާ ކުދިންނަށްވެސް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އާއްމުކޮށް ރަމީޒްބެ ހަނދާންކޮށްދެން ހިނިތުންވެލާށޭ، ރައްކާތެރިވެލާށޭ، އުފަލުގަ އުޅޭށޭ، ތަކުރާރުކޮށްލާނީ ރަމީޒްބެ ހިނިތުންވެލާށޭ. ކޮންމެއަކަސް ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި ހުރިހާ ކުދިންނަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.